మరిన్ని స్టంట్ వీడియోస్ చూడాలంటే సబ్స్క్రైబ్ చేసుకోండి శశి యాదవ్ స్టంట్స్ యూట్యూబ్ ఛానల్కి అండ్ బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి. Search but you stay lost. We are Hello guys, this is Shashi. Welcome back to my YouTube channel Shashi Yadav Stunts. మన డానియాలా ఒక చేస్తుండు బెనెల్లికి. బాబు తమ్ముడు ఏం చేస్తున్నావు? నమస్తే అంట. ఓకే చలో మన చూద్దాం దీన్ని ఏమేమి గెలుపుతుండో ఎట్లా గెలుపుతుండో చూద్దాం ఒకసారి. అండ్ దీని సర్వీస్ ఇప్పటివరకు మన ఛానల్లో బెనెల్లి యూపీలే కదా, సో అందుకే నార్మల్గా ఒక చిన్న వ్లాగ్ చేద్దామని చెప్పేసి వచ్చేసిన. అండ్ దీనికన్నా ముందు అందరికీ హ్యాపీ రక్షాబంధన్. అండ్ గాయ్స్ చలో చూద్దాం. నేను ఆల్రెడీ ఇప్పు పెట్టుకున్నామండి, నేను ఆల్రెడీ ఓపెన్ పెట్టుకున్నామండి. శశి కాల్ చేసి నువ్వు బ్లాక్ చేసుకుంటా అంటే సరే అని చెప్పి మళ్ళీ ఆల్టర్నేట్ అట్లా పెట్టినా అనమాట మీకోసం. ఓకే నేను కాల్ చేయలేదు, నేను డైరెక్ట్ వచ్చిన. వీడికి వచ్చినాక ఏం చేసిండంటే ఒక చిన్న బ్లాగ్ గుద్దేసేయమంటే సరే అని చెప్పి గుద్దేస్తున్నా. దాని ఒక్క నిమిషం ఆగు. ఈ క్యాప్ మీద 46 ఉంది కదా, మీనింగ్ చెప్తావా? అది మీనింగ్ చెప్పినాం అనుకో, ఇప్పుడు వీడియో ఎవరైతే చూస్తారో వాళ్ళందరికీ తీసుకోవాలనిపిస్తుంది క్యాప్. అంతే అంటవా? అప్పుడు మళ్ళీ నేను తీసుకుందాం అనుకున్నప్పుడు ఏ యాంగిల్ అయినా పెట్టేస్తావు నువ్వు. ఇంట్లో మాత్రం ట్రై చేయకండి, ఏ మాత్రం చిన్న తప్ప అయినా సరే మొత్తం కొత్త బండి కొనాల్సి వస్తుంది. గుద్దేస్తారు గట్టిగా చూడండి. అని నేను చెప్పినా కదా, డాన్ అన్ని బండ్లు చేస్తాడు. 100 cc నుంచి 1000 cc 1300 cc వరకు చేస్తాడు. ఇంకా దానికన్నా ఎక్కువ cc ఉన్నా ట్రై చేస్తాడు. వచ్చేసేయండి మన ఉండేడికి. మీకు డాన్ నెంబర్ కింద వేస్తా, ఖాళీ ఫోన్లో మీద ఫోన్లో వేసి గుద్దేశారు డాన్కి. నెంబర్ వేయకండి, సారీ నెంబర్ వేయకు. ఎయిర్ ఫిల్టర్ కూడా సెన్సర్ ఉంటుంది. ఎయిర్ ఫిల్టర్ ఇది ఎందుకు అని చెప్పాలంటే నేను చెప్పాను, ఇవన్నీ సీక్రెట్లు ఉంటాయి. ఓకే ఒకటే సెన్సర్ ఒకటి చేయాలి. సెన్సర్ ఏంటంటే సెన్సర్ ఇది, ఈ సెన్సర్ దేనికి పనిచేస్తుంది అంటే, మీ దగ్గర సపోజ్ డ్యూక్ లేకపోతే ఆర్ఎస్ సైడ్ స్టాండ్ వేసినప్పుడు బండి మూవ్ అనేది కాదు. ఓకే బండి ఆటోమేటిక్ ఆఫ్ అవుతుంది. ఈ సెన్సర్ ఇరిగిపోయి ఇట్లా పడడం వల్ల ఏంటంటే సెన్సర్ పనిచేయదు. మీరు గేర్లో పెట్టి బండి మూవ్ చేసినా బండి మూవ్ అవుతుంది. ఇది చాలా డేంజర్ అనమాట. ఇప్పుడు దానికి ఇట్లా ఫిట్ చేయాలి. ఇక్కడ పనిచేస్తే మీరు చూడవచ్చు, ఇక్కడ చూడవచ్చు మీరు. మనం ఇట్లా అన్నప్పుడు ఇది లోపల పుష్ అయితే చూడండి, అట్లా అన్నప్పుడు ఏంటంటే ఇగ్నిషన్ అనేది ఆఫ్ అయిపోతుంది. మీరు క్లచ్ వదలంగానే గేర్లు వేసి. అండ్ ఇది చైన్ క్లీన్ అనమాట. చైన్ క్లీన్ చేస్తాము. C1 అంటారు, మోటోల్ C1. మా లాంగ్వేజ్లో C1 అంటే క్లీనర్ వస్తుంది, C2 అంటే లూబ్ వస్తుంది. సో మేము అట్లా కోడ్ అనమాట మరి. యా C1 C2 ఫస్ట్ వచ్చేసి మనం C1 కొట్టాలన్నమాట, అంటే చైన్ క్లీన్ది. ఈ చైన్ క్లీన్ కొట్టేసి ఏమైతే అంటే చైన్కి ఉన్న డస్ట్ ఇదంతా మొత్తం కింద పడిపోతుంది. కింద పడిపోయాక ఒక 5-10 minutes ఆగేసి నెక్స్ట్ ఈ C2 అనేది కొట్టాలి. ఇది ఏంటంటే చైన్ లూబ్, మ్యాక్స్ చైన్ లూబే యూజ్ చేయాలి. ఎందుకంటే చైన్కి ఎక్కువ రోజులు లైఫ్ వస్తుంది అనమాట. అండ్ ఈ గ్రీజ్ ఆయిల్ ఇవన్నీ వస్తే జల్దీ ఖరాబ్ అయిపోతుంది. ఏమంటావు? కరెక్ట్ చెప్పినా? ఏదో నాకు తెలిసింది చెప్తున్నా, తెలియదు నువ్వు చెప్పు. అండ్ ఈ రోహిత్ రైడర్ బాయ్ బండి మొత్తం ఈయనే పడేసారు. దీని ఆ మధ్యలోకించి ఈ కొనాలు వచ్చి ఇక్కడ పడిపోయింది. ఇప్పుడు దీని తర్వాత ఇది ఎక్కడ పోతుంది అని చెప్పి తెలియదు. అండ్ ఇది చేయడానికి టైం పడుతుందా లేకపోతే చెయ్యవా? నాకేం తెలుసు, అదే అవుతుంది కరెక్టే. మన దగ్గర లేట్ అయినా మంచిగా అవుతుంది, అది కాదు ప్రాబ్లం. పాపం ఆయన వాడుకోవడంటే నేనైనా చేయించుకొని నేనైనా తీసుకుంటా కదా బండి. రోహిత్ భాయ్ ఈ వీడియో చూస్తావు నువ్వు ఎట్లయినా, సో ఈ బండి నీకు వద్దంటే నాకు ఇచ్చేసేయి, నేను నడిపించుకుంటా. కావాలంటే నీకు ఏదైనా చిన్న ప్యాషన్ ప్లస్ అని యాక్టివ్ అని ఇచ్చేస్తా కావాలంటే.
అండ్ గాయస్ మీకు ఇట్లాంటి స్లైడర్స్ ఇవన్నీ కావాలనుకున్నా కూడా మన దగ్గర అవైలబుల్ అయిపోతుంది. మీరు కింద కామెంట్లో ఒక కామెంట్ చేయొచ్చు, నా ఇన్స్టాగ్రామ్లో మెసేజ్ చేయొచ్చు. మేము ఇవన్నీ మీకు తెప్పిస్తాము. అండ్ ఇంకా చాలా కూడా అండ్ ఇట్లాంటి సైలెన్సర్స్ కూడా మన దగ్గర అవైలబుల్ ఉంది. ఇట్లాంటి ఎగ్జాస్ట్ లియో విన్స్, అక్రోప్రోవేక్, ఇంకా ఏముంటాయి ఎస్ఏ ప్రాజెక్ట్, ఇవన్నీ అవైలబుల్ ఉంటాయి మన దగ్గర. సో ఏమున్నా మనకు కామెంట్ ఆర్ ఇన్స్టాగ్రామ్లో మెసేజ్ చేసేస్తే మీకు దొరికిపోతాయి. అండ్ దీంట్లో మస్తు క్లారిటీ వస్తుంది కదా బ్రో. ఇది ఏం ఫోన్ ఇది అనిపించలేదు అంత పెద్ద సింబల్ వెనకాల OnePlus 70. ఓకే మనకి ఇచ్చేసిన అది ఇట్లా దిక్కిన కాడానికి అనిపించలేదు పోయినాం కదా మనం. సరే అది కాదు మ్యాటర్. నాకు ఇచ్చేసి కదా ఫోన్ ఇది. నాకు నీకు నోకియా 1100 ఇస్తాం. లేదు క్లారిటీ అయితే క్రేజీ వచ్చేస్తుంది, అందుకే చెప్తున్నా. That's the part you always show. దీని తాళం అనమాట ఇది. అండ్ ఇది చూడొచ్చు, అది ఇట్లా అనగానే ఓపెన్ అయిపోతుంది సార్. క్రేజీగా ఇది. సరే ఇట్లా ఓపెన్ చేయాలి, మీకు బటన్ చూపించాలని చెప్పి నేను అట్లా ఓపెన్ చేసిన. ఇట్లా వచ్చేసి గిరాక్ గిరాక్ అంటే గిరాక్. జల్దీ జల్దీ ఏమంటే మొత్తం లేడీ చేస్తున్నా, అటు ఇటు తిరుగుకుంటా. అసలు నాకు ఏం అర్థమవుతలేదు. ఇట్లా చేస్తే ఒక గంటలో ఒక బ్లాగ్ చేసి ఇంకొక బ్లాగ్ చేసుకోనికి మనము. నేను బ్లాగ్ చేయని విలువలే నేను బండి సరే చేసుకుంటున్నా. అంటే నేనే వచ్చినా ఆల్రెడీ చెప్పిండలే వాళ్ళకి, నువ్వే చేసినావు అని చెప్పి. ఎంత 3.2. సో ఈ బండిలో 3.2 లీటర్స్ ఆయిల్ వస్తుంది అనమాట. 3.2 లీటర్ పోస్తుండు, చూద్దాం ఇది ఎంత. ఇది ఈచ్ 1250. ఓ మై గాడ్, 2 బాటిల్స్ వచ్చేసాయి ఎగ్జాక్ట్. ఇది 1.5. I wonder where you are. ఎప్పుడైనా మీరు పోలాండ్ కార్లో కానీ లేకపోతే బైక్లో కానీ చెక్ చేసేటప్పుడు ఏంటంటే ఇది గట్టిగా చెక్ చేసేటప్పుడు ఏంటంటే ఇది హీట్ ఉండదు. ఓకే కూల్ నార్మల్ మనం పట్టుకునే అంత కూల్ ఉండాలి. ఇది హీట్ ఉందానికి ఏమవుతుందంటే మనం ఇట్లా క్యాప్ ఓపెన్ చేయగానే మొత్తం ప్రెజర్ పైకి వచ్చేస్తుంది. ఎట్లా కొడుతుంది ప్రెజర్? సిప్ అని పైకి వెళ్తుందా? ప్రెజర్ కొడుతుంది, అది మన ముఖమే పడే ఛాన్స్ కూడా ఉంది. ఓకేనా, ఉందా? సో కూలెంట్ చేంజ్ చేసే అవసరం ఏం లేదు. కూలెంట్ ఓకే మంచిగానే ఉంది. లాస్ట్ టైం చేసినంట ఆల్రెడీ. అప్పుడు లాస్ట్ టైం మనం డాన్ని కలవలేదు, డాన్ని బంద్ చేసినప్పుడు మనకి చెప్పలేడు. ఈసారి చేస్తుండు కాబట్టి మనం బ్లాగ్ ఇచ్చేస్తున్నాం. రైడ్ ఇక్కడ కూలెంట్ ఇది ఎందుకంటే రేడియేటర్లో తక్కువైనప్పుడు ఇది టాప్ బాక్స్ అనమాట. రేడియేటర్లో తక్కువైనప్పుడు ఇక్కడ నుంచి అక్కడ తీసుకుంటుందంట మీకు. అండ్ గాయస్ ఇవాళ ఎవరు లేరు, రోహిత్ లేడు, అఖిల్ లేడు, అబ్బు లేడు, ఎవరు లేరు. అండ్ మెయిన్ పర్సన్ విక్కీ లేడు. కిరాక్ ఉంటుంది విక్కీ ఉంటే, ఇంకా అలా నెక్స్ట్ లెవెల్ షిట్ అది. That's the part you always show. 'Cause you're too curious. Maybe you should take it slow. Mysterious. That's the part you always show. 'Cause you're too curious. Maybe you should take it slow. దీనికి లియో విన్స్ ఎగ్జాస్ట్ వేసారు. కిరాక్ అసలు సౌండ్ క్రేజీలో వస్తుంది. ఎవరు వేసిండు? ఎవరు వేస్తారు ఇంకా? నువ్వేనా? ఓకే కిరాక్ కదా. స్టార్ట్ చేయొచ్చా ఇక? అయ్యా ఎందుకట్లా? ఓకే ఒక 2 minutes అంటే ఆగండి, ఆయనక స్టార్ట్ చేస్తాడంట. We're dreaming in the dark. We are nothing more than dust. You search but you stay lost. అండ్ ఇదే పెద్ద టాస్క్ అన్నిట్లా. చలో అరే రే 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 This is not a duke. మాన్ మెల్ల మెల్ల మెల్ల.
ఎంత పొట్టోళ్ళకైనా సరే కాళ్ళు అంటుంది బండి. ఈడుంటేనా? ఓకే, క్రేజీ కదా నువ్వు అసలు. అంటే నేను పొట్టోనని చెప్తానే. నువ్వు చెప్పాలా? ఐ హ్యావ్ ఏ గుడ్ హైట్. నువ్వు చెప్పాలా పుట్టమని? సరే, ఆ ప్లగ్ పెట్టకపోయేవరకు పెట్రోల్ మొత్తం గారిపోతుంది కింద. మై గాడ్. You should take it slow. బాగా ఇస్తున్నాను పడతాయి. We are dreaming in the dark. We are nothing more than dust. Search but you stay lost. We are reaching for the stars, but we're making this too hard. And I wonder where you are. Mysterious, that's the part you always show. 'Cause you're too curious. Maybe you should take it slow. Mysterious, that's the part you always show. 'Cause you're too curious. Maybe you should take it slow. We're dreaming in the dark. We are nothing more than dust. You search but you stay lost. ఆన్ రోడ్ ప్రైస్ వచ్చేసి 3,20,000 వరకు ఉంది. దీని టాప్ స్పీడ్ వచ్చేసి 156 కిలోమీటర్. ట్యాంక్ కెపాసిటీ వచ్చేసి 16 లీటర్. మైలేజ్ వచ్చేసి 20 to 25 వరకు ఇస్తుంది. ఇక మనం బగాయించే వరకు దాని మీద ఉంటుంది. అండ్ దీని వెయిట్ వచ్చేసి 196 kgs. దీని టార్క్ వచ్చేసి 26.5 10,000 RPM. డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ మై ఛానల్ అండ్ ప్రెస్ ది బెల్ ఐకాన్. అండ్ ఇంకా మనం మీకు సూపర్ బైక్, స్పోర్ట్స్ బైక్ ఇట్లాంటి సర్వీస్ కావాలంటే మన డౌన్జర్కి వచ్చేసేయండి. సో గైస్, వీడియో ఎట్లా అనిపించింది? వీడియో కనుక నచ్చితే లైక్, కామెంట్ అండ్ షేర్ కంపల్సరీ చేయండి. అండ్ అంటిల్ ద నెక్స్ట్ టైం, స్టే ట్యూన్, స్టే సేఫ్, జై హింద్. Curious.